아니 제가 방금 가차 사와가지고 방금 뜯었거든요. 근데 이게 녹음을 하고 재생을 할 수 있는 거예요. 근데 지금 방금 까가지고 얘를 재생을 했는데 여자 신음소리가 들려. 뭘까? 진짜 맹세코. 저 이거 방금 뜯었거든요. 와, 내가 이거 뭐 일단 뭐 주변에 여자도 없고 녹음을 어떻게 해? 방금 뜯어갖고 재생을 그냥 바로 했는데 신음소리가 나. 소름 돋아. 귀신 들린 카세트 아닌가? 다시 들어볼까? 와, 좀 소름 돋네.